혀의 구조, 혀의 기능, 혀의 어떤 역할, 생로병사, 사람이 태어나면서부터 혀의 역할이 시작되죠. 제가 보는 측면에서 모유, 그러니까 엄마 젖을 직접 빨아먹는 것과 젖병을 가지고 빨아먹는 거의 차이가 우리 일생에 있어서의 굉장히 중요한 그 변곡점을 만들어버리는 정말 심각한 문제더라고요. 공부를 하면 할수록. 이게 쉽게 말해서 엄마 젖이 여기 있고 이 젖꼭지를 이렇게 해서 밀어내듯이 하면서 이렇게 빨거든요. 그러면 이제 젖꼭지가 입천장에 딱 붙으면서 그거를 혀로 착 밀착을 해서 쪽쪽 이렇게 빨아먹는 건데, 그때 혀의 위치와 구강의 이 입천장의 그 전체적인 이 구강의 모양이 만들어진단 말이죠. 근데 젖병은 어떻게 먹어요? 이렇게 딱 잡고 끌어당기죠. 미인단 말이에요. 그러면 성장 방향이 앞으로 당기면서 가면은 얘가 앞으로 나가는데, 막 밀어 넣으면서 빨아먹게 되면 성장 방향이 뒤로 밀려요. 그러면 이 뒤에는 목뼈가 가로막고 있기 때문에 앞으로 가야 숨길이 열려요. 근데 뒤로 밀면 숨길이 좁아져요. 거기에서부터 굉장히 큰 차이가 발생하더라고요. 게다가 이 혀가 입천장에 붙어 있어야 혀가 올라가면서 기도가 이렇게 형성이 되는데, 이 젖꼭지, 인공 젖꼭지는 그게 안 되다 보니까 아래로 떨어지는 현상들이 생겨요. 그래서 아기 때부터 기도가 좁아요. 거기다가 이제 비염, 아데노이드, 편도 이런 병적인 증상들이 함께 와버리면 애가 코로 숨을 쉬기가 힘들어. 기도가 넓은 사람은 그냥 코로 가볍게 숨을 쉬어도 되는데, 좁으면 안 그래도 지금 코 호흡이 답답한데 잠을 자면서 애가 잠자면서 입 벌리고 자는 아이들이 종종 있거든요. 그럼 걔네들은 성장이 되었을 때 이 구강 구조가 되게 왜곡이 돼버려요. 그러면 일단 기도가 좁아지고 혀의 위치가 떨어지니까 이제 구강이 좁아지고, 그로 인해서 생기는 여러 가지 부정교합의 문제, 우리가 얼굴이 잘생겨졌다, 야무져 보인다가 아니고 이렇게 하면 애가 좀 모자라 보이잖아요. 그게 젖먹이 때부터 이 젖을 먹이는 습관, 그런 부분들을 신경을 써야 된다. 그래서 생에서부터 어린아이의 그 문제를 짚어주고 가고 싶었다. 그래서 우리가 뮤잉 운동이라고 많이들 들어보셨을 거예요. 뮤잉 운동이 뭐냐? 뭐지? 감이 안 오잖아요. 딴 게 아니고 존 뮤, 사람 이름이에요. 뮤가 창안한 혀 운동법이에요. 다른 게 아니고 혀로 입천장을 밀어 올리는 훈련이에요. 다른 게. 그래서 그걸 토대로 제가 혀 운동하는 기구를 또 개발했잖아요. 그냥 하려면 잘 안 되니까. 그래서 혀에다가 입천장을 혀로 계속 자극을 해서 혀의 위치를 교정시키고 혀의 성장 방향을 이 위쪽으로, 옆쪽으로 만들어주는 그런 거를 개발을 해서 맞춤형으로도 개발을 했고, 실리콘으로 그냥 누구나 다 쉽게 껴서 운동을 하는 그런 것도 개발을 했었죠.